ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే లైక్స్ కొట్టండి, లేకుంటే చూడకండి దయచేసి. ఇది న్యాచురల్ వీడియో అండి. మనం ఇక్కడ మొక్కలకు నీళ్ళు పెడుతున్నాం అన్నమాట. మొక్కలకు నీళ్ళు పట్టించే టైంలో ఆకుల మీద కూడా నీళ్ళు పడుతూనే ఉంటాయి. ఆ టైంలో నాకు పక్షి గుడ్లు కనిపించినాయి. విన్నావా అమ్మ? ఏం పక్షివమ్మ నువ్వు? విన్నావా అమ్మ? ఏం పక్షివమ్మ నువ్వు? తర్వాత పక్షి కనిపించింది, కాకపోతే మీకు వెనక ముందు కనిపిస్తుంది చూడండి పక్షి. తర్వాత ముందు రోజు కనిపించిన గుడ్లు చూడండి. కానీ నిజంగా అది నా మీద నమ్మకంతో ఎంత యాక్టివ్గా చూసుకుంటూ దాంట్లో గుడ్ల మీద ఒదిగింది చూడండి. అది పిల్లలు తప్పకుండా చేస్తుంది, కానీ నేను మాత్రం దానిని మాత్రం ఇబ్బంది పెట్టాను. ఎందుకంటే నన్ను నమ్మింది కదా, దానికి క్షేమం కొడతాను. ఇదే చెప్పాను కదా, ముందు రోజు కనిపించిన గుడ్లు చూడండి, నెక్స్ట్ డే కనిపించిన పక్షిని మీకు ముందే చూపించాను. నేను ఆ గుడ్లను ముట్టను, ఆ పక్షిని ఏమనను. కానీ మీరు ఒక విషయం చెప్పండి, ఈ పక్షి పేరేంటో తెలుసుకోండి. ఈ పక్షి పేరేంటో నాకు తెలియదు, మీకు తెలిస్తే కామెంట్స్లో తెలియజేయండి ఫ్రెండ్స్.